네, 안녕하세요, 여러분. 네, 시를 읽어준 남자의 전초로입니다. 오늘은 하늘과 땅이라는 시를 읽어드리겠습니다. 하늘과 땅, 전초로. 목이 아픈 줄도 모르고 하늘만 바라보았습니다. 푸른 하늘이 좋았습니다. 하얀 구름도 좋았습니다. 하늘만 바라보다 구름만 쫓아가다가 그만 땅이 꺼진 줄도 몰랐습니다. 이제는 내려가야 할 시간. 내려다 보면서 사니 목이 아프지 않습니다. 그렇죠. 하늘만 쳐다보면 목이 꺾인 줄도 모르고 우리는 인생을 살아가는 것입니다. 조금만 내려다보면 삶은 참 편합니다. 그렇지만 사람들은 누구나 살아있는 생물이라면 다 욕심은 있는 것입니다. 그 욕심이 너무 지나치다 보면 결국 불행한 일이 닥치곤 하지요. 여기서 제가 말하는 것은 결국 뭔가요? 하늘만 보지 말고 땅도 볼줄 아는 그러한 미덕을 가졌으면 합니다. 하늘 싫어할 사람이 어디 있겠습니까? 하지만 하늘과 땅은 하늘만 존재해가지고는 그저 땅의 의미가 없죠. 그죠? 그래서 하늘과 땅은 어떻게 봤을 때는 공존의 관계라고 볼 수가 있겠습니다. 네, 오늘은 하늘과 땅이라는 시를 읽어봤습니다. 감사합니다.